전 여전히 세상을 위해 싸우고 있습니다. 관리국과 방식은 조금 다르지만 내가 아니었어도 어차피 오늘 끝날 운명이었어. 벌써 알아차린 것 같지만... 좋아! 나도 네가 싫은 건 아니거든. 대신 지금까지처럼 서로 모른 척 해주기다! 네, 고 Caleb. 시끄럽군요. 조용하게 만들어들어. 사라져. 어디에? 실력 좀 갈까요? 니 겨리는 겨우 이 정도냐? 장 나는 그만두지! 다치기 전에 물러서 잊혀주면 내 배에서 끊겠어. 슥! 슬러냐? 야퀴! 물러서! 명투를 질게 나가드리면 한 발짝도 다 먹죠. 준비됐어? 산책할 시간이야! 흠! 흠! 니는 아프다고? 아하하하하